హలో గాయ్స్, దిస్ ఇస్ శాంతి. ఈరోజు మనం జలుబు దగ్గుకి కొన్ని హోమ్ రెమెడీస్ నేర్చుకుందాం. ఈ వీడియో మొత్తం చూడండి, లాస్ట్లో మీకు సర్ప్రైజ్ ఉంది. వాము 10 గ్రాములు, బెల్లం 40 గ్రాములు కలిపి దంచి 1/2 లీటర్ నీటిలో వేసి సగానికి అంటే పావు లీటర్ మిగిలేలా మరిగించాలి. చల్లారిన తర్వాత వడపోసి ఒక మోతాదుగా తాగాలి. ఇలా 2 పూటల 3-4 రోజుల పాటు తాగుతుంటే జలుబు పడిశము సులభంగా తగ్గిపోతాయి. మిరియాలను మెత్తటి చూర్ణంగా తయారు చేసి పూటకు 1/2 చెంచా మోతాదుగా ఆవు నెయ్యిలో కలిపి సేవిస్తే దగ్గు హరిస్తుంది. పంచదారను నిప్పుల మీద వేసి దాని నుండి వచ్చేటటువంటి ఆ పొగను పీలుస్తుంటే జలుబు క్రమంగా తగ్గిపోతుంది. వేయించిన వేడివేడి శనగలను వాసన పీల్చి అవి చల్లారిన తర్వాత కొద్ది కొద్దిగా నమిలి తింటుంటే జలుబు క్రమంగా తగ్గిపోతుంది. పసుపు దుంప ముక్కలను నిప్పు మీద వేసి కాల్చి వెంటనే తీసి చల్లారిన తర్వాత బుగ్గన పెట్టుకొని చప్పరిస్తుండాలి. దాంతోపాటు మెత్తగా దంచిన పసుపు ముద్దను మరగ కాచిన వేడి నీళ్ళలో వేసి ఆ ఆవిరిని ముఖానికి పట్టాలి. తరువాత ఆ వేడి పసుపు నీళ్ళలో నూలు బట్టను ముంచి పిండి దానితో ఛాతీ, ఊపిరితిత్తులు, గొంతు, ముఖాన్ని, మెడని, వీపుకు కాపడం పెట్టాలి. ఈ విధంగా చేస్తుంటే దగ్గు, జలుబు, ముక్కు బిగించడం వంటి బాధలన్నీ హరిస్తాయి. మిరియాలను కొంచెం దోరగా వేయించి దంచి చూర్ణం చేసుకొని వస్త్రగాళితం పట్టి రోజు పూటకు 1 లేక 2 గ్రాముల చూర్ణాన్ని తేనెతో కలిపి 2 పూటలా తింటుంటే మాటిమాటికి వచ్చే దగ్గు తగ్గుతుంది. ఇవన్నీ ఫాలో అయ్యి మీరు ఏ డిసీజెస్ లేకుండా హ్యాపీగా ఉండాలని కోరుకుంటున్నాను. అండ్ ఈరోజు ఒక సర్ప్రైజ్ ఏంటంటే, నేను మిమ్మల్ని ఒక క్వశ్చన్ అడుగుతాను. దానికి ఆన్సర్ మీరు కమెంట్ బాక్స్లో పెట్టండి. ఎవరైతే ఆన్సర్ కరెక్ట్గా చేస్తారో వాళ్ళ నేమ్స్ మేము నెక్స్ట్ వీడియోలో అనౌన్స్ చేయబోతున్నాం. ఆ క్వశ్చన్ రెడీగా ఉన్నారా? గిర్ సింహాలు ఏ రాష్ట్రంలో కనపడతాయి? మళ్ళీ ఒకసారి అడుగుతున్నాను, గిర్ సింహాలు ఏ రాష్ట్రంలో కనపడతాయి? ఆన్సర్ కమెంట్ సెక్షన్లో పెట్టండి. And we will announce the name next time. Please subscribe the video.